家話開始囉！ 嗨，大家好，來微微笑學客家話哦。第一句話，起床囉，太陽曬到你的屁屁了。這句話是這麼講的：好䟘床了，日頭曬屎朏咧。䟘床，䟘就是客家話說起來那個起，床就是床囉。䟘床就是起床，會了嗎？日頭，日頭就是太陽，日頭，曬就是曬的意思，屎朏就是你的屁屁，屎朏。再來一次，好䟘床囉，日頭曬屎朏咧。好啦，我要去刷牙囉。這句話是，𠊎愛去洗牙齒咧。𠊎就是我，愛就是要去幹嘛？𠊎愛去，去，洗牙齒，洗就是洗，牙齒就是牙齒，會了嗎？好，那出門前要吃飽早餐哦。出門前，出門，出門，出門前，前就是之前，愛要先食飽朝哦，食就是吃，飽，肚子好飽哦，食飽，吃飽了，朝就是我們說的早餐，食飽朝哦。欸，很好很好，我們一起來示範演出哦。 好䟘床囉，日頭曬屎朏咧。 𠊎愛洗牙齒咧。 出門前愛先食飽朝哦。 好，我問大家，刷牙客家話怎麼說？洗牙齒。對了，很好，別忘了每天都要洗牙齒哦。再見。